백신 접종을 독려하고 있습니다. 미열, 두통, 피로감 일부 저 백신하고 나오네. 정부 운영 책임자인 구스타브 퍼나 부부대사는 미국. 모더나 백신과 관련해 당초 계획대로 미국. 당초 계획대로 미국. 당초 계획대로 미국. 2,000만 회 접종분을 전국에 배포하고 늦어도 1월 첫째 주까지 개소월 피로나 같이 나오네. 늦어도 1월 첫째 주까지 개소월 피로나 같이 나오네. 미열, 피로감. 조시현입니다. 근데 저기 보니까 코로나도 2일에서 14일 자고 맞은 사람이 그 안에 나오네. 기간 안에. 중앙방역대책본부는 설명자료를 통해 영국 남부 그래서 코로나 변종 바이러스 확산되면서 1,100명 이상에 대해서 변이 바이러스를 확인했다면서 저기 변종이 돼서 문제지. 상대부는 바이러스 있는데 변종 바이러스 확산. 단백질에 여러 변이가 발생한 것으로 확인된다면서